ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు నేను చేయబోయే రెసిపీ గోంగూర రొయ్యల కూర అండి. గోంగూరను ముందే ఉడికించి పెట్టుకున్నానండి. అలాగే రొయ్యలు కూడా ఉడికించేసుకున్నాను. పసుపు వేసి ఉడికించుకున్నాను. అలాగే తాలింపు కోసం ఉల్లిపాయలు పచ్చిమిరకాయలు కోసి పెట్టుకున్నానండి. ఇప్పుడు తయారు చేసే విధానం ఎలాగో చూద్దాం. ఇక్కడ స్టవ్ మీద కడాయి పెట్టుకుని ఆయిల్ వేసుకున్నానండి. ఆయిల్ హీట్ ఎక్కింది. హీట్ అయిన తర్వాత దీంట్లో 1/2 స్పూన్ వరకు జీలకర్ర వేసుకుంటున్నాను. జీలకర్ర కొంచెం వేగిన తర్వాత ముందుగా కట్ చేసుకున్న ఉల్లిపాయలు వేసుకుంటున్నాను. సన్నగా కట్ చేసుకున్నాను. ఈ బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలండి. ముందుగా కట్ చేసి పెట్టుకున్న పచ్చిమిరకాయలు కూడా వేసుకుంటున్నాను. ఉల్లిపాయలు పచ్చిమిరకాయలు బాగా వేగాలండి. ఉల్లిపాయలు బాగా వేగినాయండి. ఇప్పుడు ఇందులో అల్లం వెల్లుల్లి పేస్ట్ వేసుకుందాం. మళ్ళీ ఒకసారి మిక్స్ చేసుకుందాం. రొయ్యలు వేసేసుకుంటున్నానండి. వేసుకుని మళ్ళీ ఒకసారి బాగా కలుపుకోవాలి. 1 స్పూన్ కారం వేసుకుంటున్నాను. దీంట్లో కొంచెం కారం ఎక్కువే పడుతుందండి. 1.5 స్పూన్ వరకు వేసుకుంటున్నాను కారం. అలాగే ఉప్పు వేసుకుంటున్నానండి. 1 స్పూన్ ధనియాల పొడి, 1/2 స్పూన్ జీలకర్ర పొడి వేసుకున్నాం కదా. బాగా కలుపుకోవాలి. ఉప్పు కారం మసాలాలన్నీ బాగా పట్టాలండి రొయ్యలకి, అప్పుడే బాగుంటుంది. బాగా మిక్స్ చేసుకుని కొంచెం వాటర్ వేసుకోవాలి. కొంచెం వాటర్ వేసుకుని మిక్స్ చేసుకున్న తర్వాత 2 నిమిషాలు మూత పెట్టి ఉడికించుకోవాలండి. వాటర్ వేసుకుని కలుపుకున్న తర్వాత మూత పెట్టి ఒక 2-3 నిమిషాలు ఉడికించుకోవాలి. 2 మినిట్స్ తర్వాత చూద్దామండి. బాగా ఉడికినాయి. మళ్ళీ ఒకసారి మిక్స్ చేసుకుంటున్నాను. ఇప్పుడు ఇందులో ముందుగా ఉడికించి పెట్టుకున్న గోంగూర కూడా వేసుకుంటున్నానండి. గోంగూర పేస్ట్ వేసేసుకుని బాగా కలుపుకోవాలి. ఇప్పుడు ఇందులో 1/2 స్పూన్ వరకు గరం మసాలా వేసుకుంటున్నానండి. మళ్ళీ ఒకసారి బాగా మిక్స్ చేసుకుని కొంచెం వాటర్ వేసుకుని మళ్ళీ ఒక 2 నిమిషాలు మూత పెట్టి ఉడికించుకోవాలి. ఇలా మిక్స్ చేసుకున్న తర్వాత కొంచెం వాటర్ వేసుకుందాం. టూ మినిట్స్ ఉడికించుకోవాలండి మూత పెట్టి. మూత తీసి చూద్దామండి. బాగా ఉడికింది. ఫైనల్గా ఇప్పుడు ఇందులో కొత్తిమీర వేసేసుకుందాం. ఇంతేనండి, గోంగూర రొయ్యల కూర రెడీ అయిపోయింది. ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.